అరుదించినావా ప్రభు అవనిపై శరణింక నీవే ప్రభు అరుదించినావా ప్రభు అవనిపై శరణింక నీవే ప్రభు దేవా కనరావా ఘనదేవా అరుదించినావా ప్రభు అవనిపై శరణింక నీవే ప్రభు ఆదియందున ఆదాము అవ్వలు అజ్ఞానముతో ఆజ్ఞలు మీరగా ఆదియందున ఆదాము అవ్వలు అజ్ఞానముతో ఆజ్ఞలు మీరగా అవనిని పాపము అవతరించగా అనురాగముతో ఆదన చేవని మరణతరిని మా శరణము నీవని మరింత మరించి స్తుతించి పాడెద అరుదించినావా ప్రభు అవనిపై శరణింక నీవే ప్రభు అరుదించినావా ప్రభు అవనిపై శరణింక నీవే ప్రభు పాపసంద్రమై పొంగింది లోకము ప్రతి హృదయములో పెరిగెను శోకము పాపసంద్రమై పొంగింది లోకము ప్రతి హృదయములో పెరిగెను శోకము పావన ప్రభువా ఒరవినరావా పాప పిశాచిని దూరము చేసి జగముల నేలే జీవదాతవని మరింత స్మరించి స్తుతించి పాడెద అరుదించినావా ప్రభు అవనిపై శరణింక నీవే ప్రభు అరుదించినావా ప్రభు అవనిపై శరణింక నీవే ప్రభు దేవా కనరావా ఘనదేవా అరుదించినావా ప్రభు అవనిపై శరణింక నీవే ప్రభు ప్రభునందు ప్రియమైన
దేవుని బిడ్డలందరికీ కూడా ఈ ఉదయకాల సమయంలో ప్రత్యేకంగా వందనాలు తెలియజేస్తున్నాం. ఈ దినం దేవుని యొక్క వాక్యమును ధ్యానం చేయటానికి దేవుడు మనకి అనుగ్రహించిన ఈ సమయాన్ని బట్టి మొట్టమొదటి దేవునికి వందనస్తులమైనాం. ఈ దినం వాక్య పరిచర్య ప్రారంభించుకున్నట్టుగాను ప్రార్థన చేసుకుని మనం దేవుని యొక్క వాక్యంలోకి వెళ్దాం. ప్రార్థన చేసుకుందాం. దయామయుడా, కృపామయుడా, నీకు వందనాలు. ఈ దినం దేవా నీ వాక్యమును ధ్యానించటానికి వినటానికి నువ్వు మాకు ఇచ్చిన సమయాన్ని బట్టి వందనాలు. నీ వాక్యాన్ని విత్తుతుండగా ప్రభా, అది మా హృదయంలో మంచి నేలన పడిన విత్తనం వలె ఫలించాలని సహాయం దయచేయమని, మేము ఆ వాక్యానుసారంగా జీవించటం నీ కృపచూపమని, ఈ కార్యక్రమం అందరికీ దీవెనకరంగా ఆశీర్వాదకరంగా చేయమని ప్రార్థిస్తున్నాం తండ్రి. ఆమేన్. దేవుని బిడ్డలారా, ఈ దినం మన వాక్య అంశము ఏంటంటే డౌట్స్, అనుమానముల గురించి మనం మాట్లాడుకోబోతూ ఉన్నాం. ఎందుకంటే ఈ లోకంలో అనుమానం అనేది ఎలా మనకి కలుగుతున్నది, ఈ అనుమానం అనేది ఎలా వచ్చిందో మనకి తెలియాలి. చాలామంది ఒక సామెత చెప్తూ ఉంటారు. ఏంటి ఆ సామెత అంటే, మనందరికీ కూడా తెలిసిన విషయము, అనుమానము అనేది ఒక పెనుభూతము అని చిన్నప్పుడు పెద్దలు అందరూ కూడా అంటూ ఉంటారు. వాస్తవానికి అది చిన్నప్పుడు మనం అందరూ కూడా విని ఉన్నాం. కానీ ఇప్పుడు ఈ యొక్క జనరేషన్లో మనం చూసినప్పుడు ఈ అనుమానము అనేది పెద్ద పెనుభూతముగా ఇది చాలామందిని పాటిస్తూ ఉన్నారు. కారణం ఏంటంటే, కుటుంబ వ్యవస్థలో భార్యాభర్తల మధ్యన అనుమానాలు రేకెత్తిస్తున్నాయి. అంతేకాకుండా కుటుంబం కాకుండా తల్లిదండ్రులు పిల్లలకు మధ్యన ఈ అనుమానాలు అనేవి చాలా రేకెత్తిస్తూ ఉన్నాయి. కానీ ఈ అనుమానం అనేది ఈ దినం నుంచి ఉన్నది కాదు. ఇది పురాతన కాలంలో మన ఆదాము అవ్వల దగ్గర నుంచి కూడా ఇదే అనుమానం అనేది మనం కలిగి జీవించారు వారు. మనము కూడా ఇప్పుడు అదే స్థితిలో, ఆ స్థితిలోనే మనము అనుమానాన్ని కలిగి ఉంటున్నామని చెప్పేసి దేవుని యొక్క లేఖన భాగాలు మనకి తెలియజేస్తున్నాయి. కాబట్టి ఈ అనుమానం అనేది అన్ని మనం కలిగి ఉండకూడదు అని యేసుక్రీస్తు ప్రభువారు మనకి లేఖనాల ద్వారా చాలా చక్కగా చెప్పినారు. కానీ క్రైస్తవ జీవితంలో దేవుని బిడ్డలైన మనము, దేవుని నమ్మిన మనము ఈ అనుమానము అనే దానిని కలిగి ఉండకుండా జీవించాలనేదే దేవుని యొక్క ఉద్దేశమై ఉంది. అందుకనే చరిత్రలో మనం చూసినప్పుడు చాలామంది తెలిసిన వారు ఏదన్నా విషయం చెప్పినప్పుడు తెలిసిన వారు ఏమనుకుంటారంటే, వారికి తెలియనప్పుడు ఏదైనా కొత్త విషయాన్ని మనం వెళ్ళి చదువుకున్న వారికి చెప్పామనుకోండి, వారు మనం చెప్పే దానిని వింటారు, కానీ విని దాన్ని గ్రహించకేమంటే తెలుసా, నాకు అంతా తెలుసు అంటారు. కొంతమంది తెలియని వారు ఉంటారు, వారికి మనం ఏది చెప్పినా కూడా విని దాని మీద దానిని నమ్మి విశ్వసిస్తారు. కొంతమంది ఉంటారు సగం తెలిసి సగం తెలియని వారు ఉంటారు. వారికి నువ్వు ఏది చెప్పినా కూడా, వారికి మనం ఎంత చెప్పినా కూడా, నిజం చెప్పినా అబద్ధం చెప్పినా వారికి అనుమానమే ఉంటుంది. ఎందుకంటే నిజం చెప్పినా వారు అనుమానిస్తారు, మంచి చెప్పినా కూడా వారు అనుమానిస్తారు, చెడు చెప్పినా కూడా అనుమానిస్తారు. కాబట్టి బైబిల్ గ్రంథంలో అనుమానము అనే దానిని మీరు కలిగి ఉండకూడని యేసుక్రీస్తు ప్రభువారు చాలా చక్కగా చెప్పాడు. మీ బైబిల్ గ్రంథం ఉన్నట్లయితే బైబిల్ గ్రంథంలోంచి లోకాసు వార్తలో 12వ అధ్యాయం కానీ మనం చూసినప్పుడు 12వ అధ్యాయంలో 29వ వచనంలో దేవుని యొక్క వాక్యం చెప్తుంది, ఏమి తిందుమా ఏమి తాగుదమా అని విచారింపకుడి, అనుమానము కలిగి ఉండకుడి. ఇది మాట యేసు ప్రభువారు చెప్పి ఉన్నారు. ఎందుకంటే ఇక్కడ ఈ యొక్క 12వ అధ్యాయంలో మనం చూసినప్పుడు ఈ 12వ అధ్యాయంలో యేసుక్రీస్తు ప్రభువారు చెప్పిన ఒక ఉపమానం పైన మనకు కనబడుతూ ఉంది. యేసు ప్రభు తన శిష్యులతో చెప్తున్నాడు ఈ మాట. కానీ వారితో ఈ మాట చెప్పక మునుపు పైన ఒక 16 వచనం కానీ మనం చూసుకున్నప్పుడు అక్కడ వారితో ఒక ఉపమానాన్ని యేసు ప్రభు చెప్పి ఉన్నారు. ఏంటి ఆ ఉపమానం అంటే, ఒక ధనవంతుడు ఉన్నాడు. ఆ ధనవంతుడు వ్యవసాయాన్ని చేశాడు. వ్యవసాయం చేసిన తర్వాత ఆ వ్యవసాయం ద్వారా పంట పొలం అనేది బాగా అభివృద్ధి చెందింది. బాగా ఆ పంట పొలము ఫలించింది. పండించిన తర్వాత కోత సమయం వచ్చింది. ఆ వ్యవసాయదారుడు ఏం చేశాడంటే తన పంటని కోసాడు. ఆ వ్యవసాయదారుడు పంటను కోసిన తర్వాత చూస్తే ఆ పంట ఎంత ఉందంటే
చాలా విస్తారమైన పంటగా ఉన్నట్లు ఆ వ్యవసాయదారుడు గ్రహించాడు. ఆయన ఏం చేశాడంటే తనకి అప్పటికే కొన్ని కొట్లు అంటే గోడౌన్స్ అనేవి ఏర్పాటు చేసుకున్నాడు. ఈ పంటను పండించిన తర్వాత ఇంటికి తీసుకొస్తే ఆ పంట ఎంత మట్టుకు వచ్చిందంటే ఆ కొట్లకు మించిపోయి ఉంది. విస్తారమైన పంట పండింది. విస్తారమైన ఆ ధాన్యాన్ని ఇంటికి తెచ్చుకుని తన కొట్లలో కూర్చుకుని ఆయన ఆ రాత్రికాల సమయంలో ఏమనుకున్నాడు తెలుసా? తన హృదయంతో, తన మనసుతో, తన యొక్క ఆలోచనతో తను చెప్తున్న మాట ఏంటంటే, ఓ నా ప్రాణమా, తినుము, తాగుము, సుఖించుము, ఎన్నో సంవత్సరములకు సరిపడా ఆహార ధాన్యాన్ని నేను సంపాదించుకున్నానని చెప్పేసి ఆ ధనవంతుడు అక్కడ అనుకున్నట్లు లేఖనాల్లో మనం చూస్తాం. అయితే ఆ ధనవంతుడు ఆ మాట అనుకున్నప్పుడు ఆకాశము నుండి ఒక స్వరము మాట్లాడుతూ ఉంది. ఆకాశం నుండి ఒక స్వరం మాట్లాడుతూ ఉంది. ఏమని మాట్లాడుతుందో తెలుసా? బైబిల్ గ్రంథంలో మన వాక్య భాగం చూసినప్పుడు 21వ వచనంలో అక్కడ ధనవంతుడితో 20వ వచనంలో చెప్తుంది, ఓ ఈ ఎర్రివాడా, ఈ రాత్రే నీ ప్రాణము నేను అడుగుచున్నాను అని అడిగినప్పుడు ఆ ధనవంతుడు తన సంపాదించిన ఆస్తి అంతా ఏమైపోయింది. ఎంతో కష్టపడ్డాడు, ఎన్నో కొట్లలో కూర్చుకున్నాడు, తనకు అనేక సంవత్సరాలకి సరబడా ఆస్తిని సంపాదించుకున్నాడు. కానీ ఆ ఆస్తి ఏమైపోయింది ఒకసారి ఆలోచించి. ఆ ధనవంతుడు సంపాదించుకున్న ఆస్తి తనను రక్షించగలదా? ధనవంతుడు సంపాదించుకున్న ఆ ఆస్తి తనను కాపాడగలుగుతుందా? తనని కాపాడలేకపోతుంది. కారణం తెలుసా? ఆస్తి మనం రక్షించదు. కానీ బైబిల్ చెప్తున్న మాట ఏంటంటే, ప్రభు అయిన యేసుక్రీస్తునందు విశ్వాసం ఉంచమని చెప్తున్నాను. అందుకని ఈ వాక్య భాగంలో ఈ 12వ అధ్యాయం 29వ వచనంలో యేసు ప్రభు చెప్తున్న మాట ఏంటంటే, దేవుని యందు మీరు విశ్వాసం ఉంచండి. ఏమి తిందుమా, ఏమి తాగుదమా అని మీరు విచారణ చేయకుడి, అనుమానం అనేది కలిగి ఉండకూడదు అని యేసు ప్రభువారు చెప్తున్నాడు. పై వచనాల్లో మనం చూసినప్పుడు అక్కడ ఆకాశ పక్షులు ఒకసారి చూడండి. అవి ఎత్తవు, కోయవు, వాటికి పంట పొలాలు లేవు. అయినను దేవుడు వాటిని ఏ దినమునకు కావలసిన ఆహారాన్ని వాటికి సిద్ధపరచట్లేదా? అది తెలుసు మనందరికీ. మానవుడైతే పంటను పండిస్తున్నాడు, మానవుడైతే వ్యవసాయం చేస్తున్నాడు, దేవుడు ఆ పంటలను అభివృద్ధి చేస్తున్నాడు. కానీ ఆకాశంలో ఎగిరే పక్షులకి, అడవిలో సంచరించే జంతువులకి వాటికి పొలాలు లేవు, వాటికి ఎక్కడ కూడా కొట్టులు లేవు. అయినప్పటికీ అవి ప్రతి ఉదయకాలం లేచి వాటి ఆహారాన్ని వాటిని సంపాదించుకుంటున్నాయి. అవి కూడా మనిషి ఎలా భూమి మీద జీవిస్తున్నాడో అలాగే వాటిని జీవిస్తున్నాడు. వాటికంటే మీరు శ్రేష్టమైన వారు కాదా? వాటికంటే మీరు గొప్పవారు కాదా అని యేసు ప్రభువారు చెప్తే ఈ మాట ఇక్కడ చెప్తున్న మాట ఏంటంటే, మీరు దేవుని యందు విశ్వాసం ఉంచండి అని చెప్తున్నాడు. అంతేకాకుండా ఇంకో మాట చెప్తున్నాడు అక్కడ, దేవుని యందు విశ్వాసం ఉంచిన మీరు ఏ విషయంలో కూడా అనుమానము అనేది కలిగి ఉండకూడి అని ప్రభు అయిన యేసుక్రీస్తు వారు చెప్తున్నారు. కాబట్టి మానవుని యొక్క జీవితంలో, మనిషి యొక్క జీవితంలో అనుమానము అనేది ఒక పెద్ద భూతం లాంటిది. అనుమానము అనేది ఒక పెద్ద భూతం లాంటిది. కాబట్టి ఇది పెద్దలు ఏదో ఆ రోజుల్లో చెప్పిన సామెతే. కానీ వాస్తవానికి ఈ దినం ప్రపంచమంతా కూడా ఏది చెప్పినప్పటికీ కూడా ప్రతి మనిషి కూడా దానిని ఎలా తీసుకుంటున్నారంటే దానిని అనుమానంతోనే తీసుకుంటున్నారు. చాలామంది నమ్మట్ల. ఈనాడు సంఘములలో దేవుని యొక్క వాక్యాన్ని ఉన్నట్లు బోధించుచున్నప్పుడు, వాక్యాన్ని సత్యాన్ని మనం చెప్తున్నప్పుడు ఆ వాక్యాన్ని కూడా ప్రజలు ఏం చేస్తున్నారు తెలుసా? హృదయంతో అంగీకరించట్లా. ఆ వాక్యం మీద కూడా ఏం కలిగి ఉంటున్నారంటే అనుమానము అనేది కలిగి ప్రజలు జీవించుచున్నారని దేవుని యొక్క లేఖన భాగాలు మనకి తెలియజేస్తా ఉన్నాయి. అందుకనే మన పితరులు చూసినప్పుడు పరిశుద్ధ గ్రంథంలో మనం చూస్తే ఆదికాండంలో 3వ అధ్యాయం మనం చూసినప్పుడు ఏదైనా తోటలో ఉన్న మన పితరులైన ఆదాము అవ్వల యొక్క జీవితాన్ని మనం చూడాలి. దేవుడి సృష్టిని సృష్టించిన తర్వాత వారిని సృజించినప్పుడు వారికి సమస్తాన్ని వారికి అప్పచెప్పి ఉన్నాడు. సమస్తాన్ని మీరు ఏలమని చెప్పి ఉన్నాడు. సమస్తాన్ని మీరు పరిపాలన చేయమని చెప్పినాడు. ఈ లోకంలో ఉన్నవన్నీ కూడా మీకు లోబడతాయని దేవుడు చెప్పినాడు. అయితే ఆ మాట చెప్పినప్పుడు సమస్తము కూడా ఆకాశ పక్షులు కానీ, అడవిలో జంతువులు కానీ సమస్తము కూడా ఏదైనా తోటలో ఆదాము అవ్వలకు విధేయత చూపారు. అవన్నీ కూడా విధేయత కలిగి జీవించినాయి. కానీ ఆదాము అవ్వలతో దేవుడు చెప్పిన మాట ఒకటే, మీరు తోట చెట్ల ఫలములన్నీ కూడా తినండి, కానీ తోట చెట్ల మధ్యలో ఉన్న ఈ మంచి చెడ్డలను ఫలంనిచ్చే చెట్టును మట్టుకు మీరు తినకూడదు అని చెప్పి వారికి ఆజ్ఞాపించాడు. వాటి తినుదినమున మీరు చనిపోతారు, వాటి తినుదినమున మీరు మరణిస్తారు అని ఆ మాట
ఆదాము అవ్వలతో దేవుడు చెప్పినప్పుడు వారు దేవుని మాట ప్రకారం విధేయత చూపారు, దేవుని మాట ప్రకారం వారు జీవించారు. కానీ ఒక దినం అనుకోని రీతిలో సాతానుడు ఆదాము లేని సమయంలో అవ్వ దగ్గరికి ఒంటరిగా వచ్చి అవ్వతో చెప్పిన మాట ఏంటంటే, ఏమని చెప్పింది? 3వ అధ్యాయంలో 3వ వచనం చదువుకుంటే, అయితే తోట మధ్యనున్న చెట్ల ఫలములను గూర్చి దేవుడు మీరు చావుకున్నట్లు వాటిని తినకూడదనియు వాటిని ముట్టకూడదనియు చెప్పినని సర్పంతో నేను. అందుకు సర్పము, మీరు చావనే చావరు. చూసారా ఈ వాక్య భాగంలో దేవుడు ఏం చెప్పాడు? వాటిని తిను దినమున మీరు చనిపోతారు, తిను దినమున మీ కన్నులు తెరవబడతాయి అని దేవుడు చెప్తే, సాతానుడు వచ్చి చెప్పాడు, వాటి దినమున మీరు చావనే చావరు, మీరు కన్నులు తెరవబడతాయి, మంచి చెడ్డలు ఎరిగిన వారై దేవదూతల వలె ఉందురు అని ఆజ్ఞాపించినప్పుడు అవ్వ ఆ మాట విని దేవుడు చెప్పిన మాట మీద విధేయత చూపకుండా దేవుని యొక్క మాట మీద అనుమానం కలిగి దేవుని మాటకు లోబడక చేయకూడని తినకూడని ఆ పండు తాను తిని ఆదామునకు కూడా ఆ పండు ఇచ్చింది. అంటే దేవుని మాట మీద అవ్వ ఎలాంటి అనుమానం కలిగి ఉందో ఈ లేఖన భాగంలో మనం చూడవచ్చు. కానీ తినిన తర్వాత వారు ఆధ్యాత్మికంగా మరణమును కొని తెచ్చుకున్నారు. వారు అప్పటికే వారి జీవితంలో మనం చూసినప్పుడు సమస్తానికి అధికారులుగా ఉన్న వారు, సమస్తాన్ని పరిపాలన చేసిన ఆదాము అవ్వలు ఇరువురు కూడా పండు తిను దినమున ఏమైపోయారు తెలుసా? వారి శారీరకంగా వారి కన్నులు తెరవబడి వారు మంచి చెడ్డలను ఎరిగిన వారై చెట్టు చాటున దాక్కుని దేవుని స్వరం విన్నప్పుడు దేవుని మాటకు భయపడిన వారిగా ఉన్నారు. అప్పుడు దేవుడు ఆ ఏదెను తోటలోకి వచ్చి ఆదాము అవ్వలను పిలుస్తున్నప్పుడు వారు చెప్పిన మాట ఏం తెలుసా? అయ్యా, నీ మాట మేము విన్నప్పుడు దిగంబర్లను తెలుసుకుని ఈ చెట్టు చాటును దాక్కున్నామని అడిగితే, ఎందుకు దాక్కున్నారని దేవుడు అడిగితే చెప్పిన మాట ఏం తెలుసా? వారు ఒకే ఒక మాట చెప్పారు, చేయకూడని, నువ్వు చెప్పకూడని ఆ పండును మేము తిని ఈ పాపమును కొని తెచ్చుకున్నామని మీరు చెప్పారు. అందుకనే యోహాను రాసిన మొదటి పత్రిక 4వ అధ్యాయంలో 3వ వచనంలో మన వాక్యం చదువుకున్నట్లయితే అక్కడ వాక్యం ఏం చెప్తుంది తెలుసా? ఆజ్ఞ అతిక్రమమే పాపము, పాపము వలన వచ్చే జీతము మరణము. కాబట్టి ఆదాము అవ్వ ఇరువురు కూడా దేవుని యొక్క ఆజ్ఞను అతిక్రమించారు. ఆజ్ఞను అతిక్రమించటం వలన వారు మరణాన్ని కొని తెచ్చుకున్నారు. చేయకూడని పనిని చేసి విధేయత చూపక దేవునికి అవిధేయత చూపబట్టే అవిధేయతతో జీవించారు కాబట్టి వారు ఆధ్యాత్మికంగా మరణం అనేది రావటం జరిగింది. అందుకని దేవుడు చెప్పిన మాట విననందు వలన, దేవుని మాటకి లోబడినందువలన వారు అనుమానాన్ని కలిగి ఆదాము జీవించారు కాబట్టి మరణం అనేది కొని తెచ్చుకుంది. అందుకని తెలిసిన వానికి మనం ఏది చెప్పినా వాడు అది నిజమని అంగీకరిస్తాడు. తెలియని వానికి మనం ఏది చెప్పినా, ఏ మాట చెప్పినా, నిజం చెప్పినా అబద్ధం చెప్పినా వాడు అనుమానిస్తూనే ఉంటాడు. అందుకని ఈ లోకంలో దేవుడు చెప్తున్న మాట ఏంటంటే, మీరు అనుమానము కలిగి ఉండకూడి, దేవుని యందు మీరు విశ్వాసమే కలిగి ఉండాలి, కానీ అనుమానము అనేది కలిగి ఉండకూడదని చెప్పేసి దేవుడు చెప్తున్నాడు. కాబట్టి ఈ లోకంలో మనం ఏం తినాలన్నా, ఏం తాగాలన్నా రేపటిని గురించి మనం ఆలోచన చేయవలసిన బాధ్యత మనది కాదు. ఎందుకంటే మనలను సంరక్షించే దేవుడు, మనల్ని కాపాడే దేవుడు, మనల్ని పోషించే దేవుడు, మన అవసరాలు అక్కర్లన్నింటిలో సహాయం చేయగలిగిన దేవుడు మనకు తోడుగా ఉన్నాడు. కీర్తనల గ్రంథంలో 121వ అధ్యాయంలో 2వ వచనంలో మనం చూసినప్పుడు, యెహోవా వలనే నాకు సహాయం కలుగును అని దేవుని యొక్క లేఖను తెలియజేస్తుంది. ఎందుకంటే మనల్ని పుట్టించిన దేవుడు మనల్ని పోషిస్తాడు, మనల్ని కాపాడే దేవుడు శక్తిమంతుడై ఉన్నాడు, మనల్ని సంరక్షించి మనకి ఏది కావాలని ఆయన తెలుసు. కాబట్టి ఈ లోకంలో మానవ జీవితంలో దేవుని బిడ్డలైన మనము, దేవుడు మనతో ఏదైతే వాక్య రూపంలో మాట్లాడుతున్నాడో ఆ వాక్యము సత్యమైనదని మనం తెలుసుకోవాలి. సత్యమైనదని మనం తెలుసుకుని సత్యాన్ని అనుసరించి సత్యము అనుసారంగా మనం జీవించాలి. అందుకనే దేవుని యందలి మనము విశ్వాసమును కలిగి ఉండాలి. ఎందుకంటే దేవుని ఎడల విశ్వాసమును మనం కలిగి ఉన్నప్పుడు దేవుడు మనకి సహాయం చేస్తాడు. అందుకనే లోకాసు వార్తలో 12వ అధ్యాయంలో మనం చదువుకున్నాం కదా, ఎంత చక్కగా యేసు ప్రభు చెప్పాడంటే, లోకాసు వార్త 12వ అధ్యాయంలో 29వ వచనంలో చెప్తున్న మాట, ఏమి తిందుమా
ఏమి తాగుదమా అని మీరు విచారింపకుడి. ఎందుకంటే దేవుని యందు విశ్వాసం ఉంచండి, ఆయన మీకు అన్నీ కూడా అనుగ్రహిస్తాడు. అనుమానము అనేది కలిగి ఉండకూడని దేవుని యొక్క లేఖన భాగాలు మనకి తెలియజేస్తున్నాయి. కాబట్టి ఈ వాక్యం వింటున్న మనందరము కూడా యేసు ప్రభుని నమ్మి ఉన్నాం. మన దేవుడు శక్తిమంతుడు. మన దేవుడు మనలను ప్రతిదినము అనుదినము మనల్ని చూస్తూ ఉన్నాడు. మనకి ఏది అవసరమై ఉందో ఆయన సహాయం చేయగలిగిన వాడు. కాబట్టి ఆ దేవుడు ఎడల మనం పరిపూర్ణమైన విశ్వాసం కలిగి ఆయన వాక్యమునకు మన విధేయత చూపి ఆయన యొక్క అడుగు జాడల్లో నడవలసిన బాధ్యత దేవుడు మనకి అనుగ్రహించున్నాడు. కాబట్టి యేసు ప్రభు మనకి నాయకుడై ఉన్నాడు. యేసు ప్రభు మనలను నడిపించువాడు. యేసు ప్రభు మనలను కాపాడువాడు. కాబట్టి దేవుణ్ణి నమ్ముకున్న మనము ఆయన ఎడల విశ్వాసంలో జీవించాలి. అందుకని యోహాను సువార్త 14వ అధ్యాయంలో 6వ వచనంలో యేసు ప్రభు చెప్పాడు, నేనే మార్గము, నేనే సత్యము, నేనే జీవనై ఉన్నాడు. కాబట్టి మానవుల యొక్క మన జీవితంలో మనం యేసు ప్రభుని యందు విశ్వాసము కలిగి జీవించాలి. ఈ లోకంలో ఏమి తిందుమా, ఏమి తాగుదమా, ఏమి కట్టుకుందామా, ఏమి సంపాదించుకున్నామా అనే ఆలోచన మనలో నుంచి వాటిని విడిచిపెడదాం. మనలో నుంచి వాటిని తొలగించుకుందాం. యేసు ప్రభునందు విశ్వాసం ఉంచుదాం. ఎందుకంటే విశ్వాసం ఉంచి నడిచినట్లయితే దేవుడు మనలను అన్ని విషయాల్లో కూడా దీవిస్తాడు. అన్ని విషయాల్లో కూడా మనలను కాపాడుతాడు. మనకి ఏది కావాలన్నా కూడా సహాయం చేస్తాడు. ఆయనపై మనం ఆధారపడాలి. ఆయనపై మనం విశ్వాసం ఉంచాలి. ఆయన మనం నమ్ముకున్నాం కాబట్టి మన దేవుడు శక్తిమంతుడై ఉన్నాడు, బలవంతుడైన. కాబట్టి ఈ వాక్యం వింటున్న నీవు, నేను, మనందరం కూడా మన జీవితాలు ఎవరి ఎడల విశ్వాసమును కలిగి జీవిస్తున్నామో ఒకసారి ఆలోచించేయి. అందుకనే భర్త తన భార్య ఎడల విశ్వాసం కలిగి ఉండాలి, కానీ అనుమానం అనేది కలిగి ఉండకూడదు. తల్లిదండ్రుల ఎడల పిల్లలు విశ్వాసం కలిగి ఉండాలి, కానీ అనుమానం కలిగి ఉండకూడదు. కాబట్టి మనం ఒకరిని ఒకరు మనం నమ్మలేనప్పుడు ఎదుటివారిని మనం ఎలా నమ్మగలుగుతాం? కాబట్టి దేవుని మనం ఎలా నమ్ముచున్నామో, దేవుని ఎడల మనం ఎలాగ విశ్వాసం కలిగి ఉంటామో, అలాగే మన క్రైస్తవ జీవితంలో మన కుటుంబాల్లో కూడా, మన కుటుంబ వ్యవస్థను కూడా మనము దేవుని ఎడల విశ్వాసంతో నడిపించుకోవాలి. విశ్వాసం కలిగి మనం ఉండాలి. ఎందుకంటే అన్ని విషయాల్లో దేవునికి మనం విధేయత చూపాలి. ఎందుకంటే అవిధేయత చూపిన ఆదాము అవ్వలు ఎలాగూ అనుమానం కలిగి పాపంలో పడిపోయి ఉన్నారో, మనం కూడా మన కుటుంబం కూడా దేవునికి విధేయత చూపకపోతే, దేవుని ఎడల విశ్వాసం కలిగి ఉండకపోతే మన కుటుంబాలు కూడా పతనమైపోతాయి. మనం కూడా పాపం చేసిన వారు అవుతాం. దేవుడు అనుగ్రహించు ఆ నిత్య జీవాన్ని, దేవుడు మనకిచ్చే ఆ పరలోక రాజ్యాన్ని మనం ఎవరూ కూడా స్వతంత్రించుకోలేం. కాబట్టి ఆ పరలోక రాజ్యం మనం చేరాలంటే, ఆ పరలోక రాజ్యానికి మనం వెళ్ళాలంటే, ఆ పరలోక రాజ్యంలో మనం ఉండాలంటే యేసు ప్రభు చెప్పినట్లు ఈ లోక యాత్రలో దేవుని ఎడల విశ్వాసమును మనం కలిగి ఉండాలి. ఎందుకంటే ఈ లోకంలో ఏమి తిందమా, ఏమి తాగుదమా, ఏమి కట్టుకుందామా అనే అనుమానం అనేది మనలో ఉండొద్దు. వాటి గురించి మనం విచారించవద్దు. వాటి గురించి మనం ఆలోచన చేయొద్దు. వాటన్నిటిని కూడా మనం విడిచిపెట్టేద్దాం. మనల్ని నడిపించే మన నాయకుడు, మనల్ని సంరక్షించి కాపాడే దేవుడు, మనల్ని పోషించే దేవుడు, వ్యాధి బాధల కష్టాలు సమస్యలన్నిటిలో నుండి మనం రక్షించగలిగిన సమర్థుడు, శక్తిమంతుడైన దేవుడు మనకున్నాడు. కాబట్టి ఆయన మనం నమ్ముకున్న దేవుడు గొప్పవాడు. ఆ గొప్పవాడైన యేసు ప్రభు వైపు మనం జీవిద్దాం. యేసు ప్రభు నందు మన విశ్వాసం కలిగి జీవించినట్లయితే దేవుడు మనకు సహాయం చేస్తాడు. కాబట్టి నా ప్రియమైన దేవుని బిడ్డలారా, ఈ వాక్యాన్ని వినిచిన నీవు, నేను, మన కుటుంబాలన్నీ కూడా దేవుని ఎడల విశ్వాసం కలిగి ఉందాం. మన కుటుంబాలకు దేవునిపై ఆధారపడి జీవిద్దాం. అంతేగాని ఈ లోకంలో ఉన్న వాటి కొరకు ఆధారపడవద్దు. ఈ లోకంలో ఉన్న వాటి కొరకు మీరు పోరాటం చేయవద్దు. వాటన్నిటిని కూడా మీ మనసుల్లోంచి తీసివేయండి. దేవుడు మనకున్నాడు, మన సహాయం చేయగలిగిన వాడు, మనం రక్షించగలిగిన వాడు, మనల్ని పోషించగలిగిన వాడు. కాబట్టి ఈ లోక యాత్రలో ప్రభు రాకడ రాబోతుంది. అంత్య దినాల్లో మనం ఉన్నాం, చివరి దినాల్లో మనం ఉన్నాం. కాబట్టి బలమైన క్రైస్తవ జీవితంగా ఉండాలంటే అనుమానాలు అనేవి మనలోంచి తీసివేసుకుని, అనుమానాలను తొలగించుకుని, విశ్వాసమును కలిగి దేవుని సన్నిధిలో విశ్వాసంతో మనం ముందుకు కొనసాగిపోవాలని ఈ ఉదయకాలం ఈ వాక్య భాగం మనందరికీ
వినిపిస్తుంది. కాబట్టి ఈ వాక్యం వెంటనే మనందరూ విశ్వాసంతో ముందుకు కొనసాగబోనట్లు దేవుడి వాక్యాన్ని దీవించి ఆశీర్వదించునుగాక. ఆమేన్. ప్రార్థన చేసుకుందాం. కృపా సత్య సంపూర్ణుడా మా ప్రియ పరలోకపు తండ్రి, ఈ దినం నీ సన్నిధిలో నీ వాక్యాన్ని ధ్యానం చేయటానికి నీవు మాకు ఇట్టి సమయాన్ని అనుగ్రహించున్నావు. ఈ దినం నీ లేఖనంలోంచి మీరు చెప్పి ఉన్నారు ప్రభా, ఏమి తిందుమా ఏమి తాగుదమా అని విచారించొద్దుడు, అనుమానించుకుడి అని మీ లేఖనం ద్వారా మేము తెలుసుకొని ఉన్నాం. కాబట్టి ఈ లోకంలో మేము అనుమానము అనే దానిని మా హృదయాల్లోంచి తీసివేసుకొని నాయనా నీ ఎడల విశ్వాసమును కలిగి నీ ఎడల మేము భయభక్తులు కలిగి ఈ లోకంలో జీవించుటకు సహాయం చేయండి. ఎందుకంటే అనుమానం కలిగి జీవించి తినకూడని పండు తిని ఆదామవులు పాపము చేసి దేవుడిచ్చు ఆ మహిమను పోగొట్టుకున్నారు ప్రభా. మేము కూడా ఈ లోకంలో పాపమును విడిచిపెట్టిన మేము నీవిచ్చు ఆ మహిమ రాజ్యంలో, ఆ పరలోక రాజ్యంలో చేరాలంటే మాలో నుంచి అనుమానమును మీరు తీసివేసి విశ్వాసమును కలిగి నిరీక్షణ కలిగి నీ రెండవ రాకడ కొరకు సిద్ధపడి ఉండినట్లు మీ సహాయాన్ని మాకు అనుగ్రహించినట్లు నీ పరిశుద్ధాత్మ సన్నిధి చేత మమ్మల్ని నడిపించమని, మా హృదయ సింహాసనం మీద మీరు ఆసీనులై ఉండి నీ ఆత్మ ద్వారా పరిశుద్ధాత్మ జ్ఞానమును మా హృదయంలో దినదినము మీరు కలుగు చేసి నీలో విశ్వాసములో జీవించే ధన్యత భాగ్యము మీరు మాకు అనుగ్రహిస్తారని ఈ ఉదయకాలం మేము చదువుకున్న ఈ వాక్య భాగం మా అందరి విడికిల్లో దీవించి ఆశీర్వదించి ఫలింప చేయును. మీ సన్నిధి తోడైనట్లు యేసుక్రీస్తు నామములో వేడుకొని ప్రార్థిస్తున్నాం తండ్రి. ఆమేన్.